মাগফিরাত। কউক্কা, মধ্যম অংশ কিতা? মাগফিরাত অর্থ ক্ষমা করে দেওয়া, মাফ করা। কে মাফ করবা? কারে? হ্যাঁ? জি না, জি না। আল্লায় দয়া করতা নায়, আল্লায় দয়া করতা নায় বান্দারে, আল্লায় মাফও করতা নায় বান্দারে, বুলে তে কারে? সুজা কউক্কা, রোজাদার বান্দা বান্দিরে। ই কথা বেড়া লাগইন না জানো? রোজা মাসো বউত বান্দা বেন্দা বনি যায়। মাত্তা নাই। হে বেটা রোজা রাখছেও না, হে রোজা রাখছে না, হে হোটেলো ভাত খাইছে, বাড়িত ভাত খাইছে। আরবার আপনার বাড়ি ইফতার পার্টিত আইয়া যে কুল্লা লয়, বুঝা যায় সারা গাঁও আনা রোজার, হেউ একলা কামাইয়া। তে ইগু বন্দাইন না বেন্দা? এটা মনো থাকে জানো, আল্লায় দয়াও করবা রোজাদার বান্দা বান্দিরে, মাফও করবা রোজাদার বান্দা বান্দিরে। ঠিক নি না? ঠিক না? এখন যে জাহিলে রোজা রাখতো না, ইগুরে মাফ করতা নি আল্লায়? এটা মাফ চাইবার এক সুবর্ণ সুযোগ আছে। আল্লাহর রসুলর সাহাবিয়ে জিকাইন, "ইয়া রাসূলুল্লাহ, আল্লায় দোয়া কুন সময় কবুল করে? অর্থাৎ দোয়া কবুল কুন সময় অয়?" নবীজিয়ে কইলা, দুইটা টাইম দোয়া কবুল অয়। এক টাইম অইলো ফরজ নামাজর বাদে, আর এক টাইম অইলো শেষ রাত্রিতে। সুবহানাল্লাহ। অউ যে একটা টাইম আইয়া হামাইছে দোয়া কবুলর সময়। সুবহানাল্লাহ। ফরজ নামাজ পড়িয়া দোয়া করইন নি? মাত্তা নাই। করবা নি? করবা নি? আল্লাহ আস্তে দোয়া করইন জানো। কেউ যুদি করে না, দরবারর দরকার নাই, বুলে, "বাবা, তুই করিস না, তোর কিবা দোয়ার দরকারও নাই।" কারণ তার বেটার নেকি বস্তা বস্তা, আমার কিচ্ছু নাই। আমি আমার আল্লাহর গেছে মাফ চাইয়া যুদি মাফ পাইলাই তে আমার আল্লায় দয়া করি মাফ করি দিলাইলে আমার লাভ না ক্ষতি? অউ শেষ। তাইলে ফরজ নামাজ পড়িয়া দোয়া করতাম, নায় নি? আর 2 নম্বরে কুন সময়? তাহাজ্জুদর সময়। জুরে কউক্কা, কুন সময়? তাহাজ্জুদর সময়। তে আমরা যেরা ইনো বইছি, মাশাআল্লাহ, আমরা 11 মাস তো তাহাজ্জুদ পড়ি নায় নি? মাতইন না দি। আমরা 11 মাস তাহাজ্জুদ পড়ি তো? ইয়া খুব রেয়ার, একেবারে কম। ইতা হাজারো দুই চাইর পাঁচজন মুরব্বি পাইবা, আর নাইলে কিওর? আর এখনকুর কম বয়সী ইতায় তো আর বিয়ানু কারে কয় কইতো পারতো না। সকাল কাকে বলে কি? সকাল বলতে কি বুঝো? বুলবুলি পাখির ডাক কি শুনেছ? হে সকাল বুঝে না, কারণ সকাল দেখছে না, তে বুঝতো কিতা? কিচ্ছু লেখতাম না। আমারে কিচ্ছু কইন না জানো, আমি দোয়া করি আর এখন। না, কিতা কই? কিছু কইতা না। সারা হাছা বাবা, কিন্তু আমার হউ যেন পয়লা 1 ঘন্টা, আমারে আধা ঘন্টা বওয়াইয়া থুইছে। কি করছইন এক লেট, আমি কিন্তু ঠিক 1টাত শেষ করতাম, খালি মানষর বিবেকর বাদি চাইয়া আমি মাহফিল লম্বা করছি। আর নাইলে ঠিক 1টাত দোয়া করি আমি গেলাম। আগামীকালকে আমি চুনারুঘাট, সরি, বাহুবল আমার মাহফিল অইলো কালকে, আর হন্তনে আমি ঘুরি আইতাম বিশ্বনাথ। আমার জানো কি তুফান আর, এও তো অইছে, অতিথি আইছইন, আলহামদুলিল্লাহ কউক্কা। বউক্কা আপনারা, বউক্কা, আলহামদুলিল্লাহ। সম্মানিত হাজিরিন, সংক্ষেপে আমি 2-3টা মিনিট আমি অউ বিষয়টা কইতাম নি? তাহাজ্জুদ পড়মু নি আমরা? রোজা মাসো তাহাজ্জুদ পড়ার এক সুযোগ আছে না নাই? কেনে? সেহরি খাওয়াত উঠমু, নায় নি? সবে কইলাউক্কা কান্দা, কিতাত উঠমু? সেহরি খাওয়াত যখন উঠমু, মুখ ধোয়া লাগবো তো। দয়া করি মুখ ধইন না জানো। মাতইন না। মুখ না ধইয়া আমরা একলগে অজু করিলিমু ভাই। মুখ না ধইয়া কিতা করিলিমু? অজু করিয়া দুই চাইর রেখাত, 12 রেখাত তাহাজ্জুদর নামাজ পড়মু। কউক্কা ইনশাআল্লাহ। শেষ। শেষর অংশর নাম কিতা? নাজাত। তেরাবির নামাজো যাইবা নি? কয় দিন? 3 দিন। ইলা আছে জুয়ান, 3 দিন যায়, আর মনে মনে কয়, "হুজুর, চলে যাচ্ছি, আগামী 27 রমজানে আবার দেখা হবে।" অত বড় বৈতল চিন্তা করে। আল্লার তো ইতা করইন না জানো, পুরা মাস তেরাবি যাইবা নি? কয় রেখাত পড়বা? ইখান মানতাম না, আত তুলিয়া দেখাইতে অইবো। জুরে কইতে অইবো, কয় রেখাত? জুরে কও, কয় রেখাত? 12 রেখাতি, 8 রেখাতি কুনু চাচাইন থাকলে আমার কান্দাখান ভিড়াইয়া দেইন জানো। কুনু দরবারর দরকার নাই। বুলে, "ও ফুত, তুমার যুদি বাবা জানে কয় 8 টেকা, তুমি অউ আকালুকির মাঝেদি কুনুখানো গিয়া তুমি তুমার খেছরে বাবা। আমরা বালা গাউত বেড়াখান লাগাইও না। ঠিক নি না, ঠিক নায়? আর যুদি তুমি 8 টেকাত পড়তে অয় তে নমাজর সামনর কাতারো যাইও না, চাচা, করে থাকিও। ই দেখা যায় 8 টেকাত পড়া বাদে গুরুত্ব দৌড়। কত বড় ডাকাইত। আল্লায় মাফ করো, ইগুইন্তনে একটু বাঁচিয়া থাকইন জানো, ইগুইন্তরে চিনইন নি? না। এক জরাও চিনইন না, কিয়? 8 টেকাতি ঠিকাদার ইগুইন্তরে চিনইন নি? কেনে চিনতা না, আমি এক পরিচয় দেই, চিনবা। কয়েকদিন আগে শবে বরাত লইয়া গাট্টা এক ফতুয়া দিছিল নি একে? ও মাই গো, হউ ঠিকাদারর বড় ঠিকাদার। ইগুইন অইলা 8 টেকাতি ঠিকাদারর বড় হুতা। উঠিয়া কইছে, শবে বরাতর রাইত মসজিদে এবাদতি করার চেয়ে বেশ্যাখানাত গিয়া রাইত কাটানি বালা। অগুইন্তর লগ ধরতায় নি? জুরে কও মুসলমান, লগ ধরতায় নি? এর বাদেও ইতারে চিনতায় নায় নি? ও অগু অইলো হউ মোল্লা, ইগু কুন মোল্লা? কও হউ মোল্লা। হউ মোল্লা আন্দাজে এন কইলা, কুন মোল্লা? ইগিয়া আইজ তনে কয়েক বছর আগে নবীরে তালাক দিছে। জুরে কইতা নায়, নাউজুবিল্লাহ। এরদায় খুব সতর্ক, মনো থাকবো নি? এরদায় আমরা 8 টেকা তো নায় বাবা, তুমার জানে কয় তুমি পড়ো, আর নাইলে পড়িও না। কারণ তুমরা তো আস্তে আস্তে কমাই কমাই আনলিছো। পয়লা হুনলাম 12, বাদে 8, আরো কয়েকদিন বাদে কইবো 4, আরো কয়েকদিন বাদে কইবো নাই। আর ইলা নাই কইয়া তার অভ্যাস আছে। ও কয়েকদিন আগেও ঠিকাদার এগিয়ে উঠিয়া কইছে, বিতির নমাজ রেগুলার পড়া লাগতো নায়, মাঝে মাঝে পড়লে অইবো। যাও, দিছে বালা করি, ঠান্ডা করি। আল্লায় হেফাজত করুক। শেষর 10 দিন অইলো নাজাত, নাজাত অর্থ মুক্তি। কউক্কা, নাজাত অর্থ কিতা? মুক্তি। কিতার তনে মুক্তি? দুজখর আগুইন তনে মুক্তি। আল্লায় আমরারে বাঁচাইতা, কউক্কা আমিন। মনো থাকবো নি কথাখান? এর মাঝে দুইটা কথা আমার ব্যক্তিগত দেড়ি কইমু, পারলে আমল করইন জানো, আল্লায় ফায়দা দিবো। ডেইলি যার যির বাড়ির মা বইন অকলরে কইবা, সবে খিয়াল করি হুনউক্কা। ই দুইটা কথা আমার ব্যক্তিগত পরামর্শ। মা বইন অকলরে কইবা, ইফতার বানাইতে সময় এক মুইঠ চাউল ডেগো বলান দিতা আল্লার রাস্তায়। লেখেনে, বুলে, আমি ডেইলি ইফতারর আগে এক প্লেট ইফতার আমার লাগবো। মনে মনে ঠিক করলিবা আপনে, গাউত গরিব দুঃখী মানুষ কুনু প্রকৃত রোজাদার থাকলে ডেইলি একজন মুসলমান রোজাদাররে ইফতারর লাগি আল্লার রাস্তে দিবা। সামান্য এক প্লেটও যুদি ইফতার দেইন, কমি যিবো তো নায় নি? আপনেও ইফতার খাইবা। কেনে? নবীজিয়ে ফরমাইছইন যে রোজা রাখিয়া যতখান সওয়াব পাইবো, ইফতার করানির কারণে আল্লায় সমান সওয়াব দিবো। 2 লম্বর ব্যক্তিগত অনুরোধ অইলো, 5 টেকি অউক, 10 টেকি অউক, 20 টেকি অউক, 50 টেকি অউক, যার যির তৌফিক আন্দাজা 30 খান নোট রোজার আগর দিন পর্যন্ত ঘরো নিয়া থইবা। রোজাদার অবস্থায় দিনো বারইয়া যেকুনু এতিম মিসকিনর আতো 5টা টেকা আল্লার ওয়াস্তে। কউক্কা ইনশাআল্লাহ। পারমু নি? রোজা মাস অইলো কুরআন নাজিলর মাস, বেশি বেশি কুরআন পড়বা। শাহরু রমাদান আল্লাযী উনজিলা ফীহিল কুরআন। অইন্য মাসো এক খতম পড়লে 10 খতম, ই মাসো এক খতম পড়লে 70 খতম। আল্লায় তৌফিক দিতা, পারমু তো? বাচ্চাইন্তরে দারুল কেরাতো পাঠাইবা, কুরআন প্রশিক্ষণো পাঠাইবা। মুরব্বি অকল জোহরর নমাজো গিয়া শরিক অইবা, খতমে খাজেগানো শরিক অইবা। বাচ্চাইনগুইন্তরে 15-20 দিনর লাগি স্কুল যুদি নষ্ট অয় তে অইযাউক দেন, আমার বাচ্চারে কুরআন শরীফো পাঠাইমু ইনশাআল্লাহ। কুরআন শরীফো প্রশিক্ষণো পাঠাইতাম পারতাম নায় নি? অলাইনতা মনো রাখইন জানো, আমি বিরক্ত করিলিছি, আল্লার ওয়াস্তে আমারে মাফ করি দেইন জানো। সম্মানিত হাজিরিন, মাজারর সংস্কারর কাম চলের, পারলে একটু আন্তরিক সহযোগিতা পারলে করইন জানো। প্রকৃতপক্ষে যুদি মাজারর যুদি কাজ থাকে, অগুলারে সংস্কারো সাহায্য করইন জানো, আল্লার অলি অকলর কদর করইন জানো, দুনিয়া আখেরাতের বদলা পাইবা। আমার ভাই আইছইন মৌলানা নিজামুদ্দিন সিদ্দিকী, তাইন বয়ান দিবা, বিজ্ঞ উলামা একরাম অকল আইরা। আমার মাত কথার মাঝে কুনু ভুল বেয়াদবি অইয়া থাকলে আল্লার ওয়াস্তে মাফ করবা। অজানা সত্ত্বে কুনু ভুল কথা বার অইয়া থাকলে আল্লায় মাফ করতা, বন্দায় মাফ করতা, কউক্কা আমিন। আমি আমার কথারে অনো শেষ করি। এই শেষ কথা রইছে বাকি। লাআল্লাকুম তাত্তাকুনর অর্থ আমি ভাঙছি না, এখানে ভাঙ্গাত না গিয়া অখান সংক্ষেপে কইলাই। যুদি রোজা মাসো মিছা মাত বাদ দিলাইতাম পারি, খারাপ কাম বাদ দিলাইতাম পারি, নেকির কাম ধরিলাইতাম পারি, ইদর বাদর দিন তনে আরবার নতুন করি যেন গুনাত না জড়াই, বাকি জীবনটা যেন আমার এই নেকি দিয়া আমার জীবনটা রঙিন থাকে। আল্লায় আমরারে তৌফিক দিতা, কউক্কা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. صلى الله على سيدنا مولانا محمد وعلى آله.